여러분 오늘 끈당 없는데 호흡 잘 해주실거죠? 네! 좀 빨리 가! 믿을게요! 네! smell dépend fot 알래 손 wear 그러니까 ыхıyես 11시 11시 8시 5시 12시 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 오늘 원래 지각한 사람을 맞추고 사귀었거든요. 비밀번호가 대륙해서. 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 비밀번호는. 비밀번호를 주문했어요. 외국인 문자들 이 시각 세계였습니다. 여러분 안녕하세요 안녕하세요 저희는 여성 댄스팀 네이리 비구요 오늘 4시 50분까지 저희 버스킹 준비되어 있으니까 같이 즐거운 시간 보내다 가셨으면 좋겠습니다 저희가 또 봄을 맞아서 이렇게 또 약간 샤랄라한 옷을 입고 온 만큼 오늘 또 샤랄라한 옷 많이 많이 준비했으니까 호응도 많이 많이 부탁드리겠습니다 저희가 평소에 하지 않던 입지 않던 옷을 입고 와서 굉장히 부끄러우니까 여러분들이 호응 많이 해주셔야 돼요 아셨죠? 감사합니다 그럼 한번 가볼게요 음 아 예 한글자막 by 한글자막 by 한효정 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 나 이제 마음을 닦아야겠지 나 못한 여자랑 소속해서 대단히 솔직히 말해봐 날 만난다는 길이 왜 이리 달리는지 엄마가 돼 애초에 빠져있어 엄마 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 약을 잃는 거야 엄마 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 믿는 것 뿐잖아 이런 날 억제 또 울었던 새 이런 날 Yeah Baby, baby, baby 나랑 사귈래 미리로 온다는 길이 나지 말래 어떡해 너랑 내 눈 때문에 자꾸 쿵쿵쿵 뛰는 날 내가 왜 이래 왜 이래 너랑 풀면 돼 아무도 밝혀지 말래 그 영혼을 네가 좋은 걸 어떻게 어떻게 난이 빠져버린 걸 너가 바삭한 내 눈 뭔가 간지러운 걸 내 눈 떠 이래 내 눈 떠 이래 나의 눈은 모두 나무가 너만 빼고 나를 알아봐 고기는 좀 멈어져먹고 계속해 범벅 그릇처럼 니가 깨끗한 우리야 내 눈이 빠져와 내 꿈을 지어줄게 넌 또 그리게 엄마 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 땡겨 땡겨 엄마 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 빙빙 나의 눈에 이런 날 어때 넌 난 나의 눈이 빠져네 내 눈이 빠져네 이 눈이 빠져네 내 눈이 빠져네 내 눈이 빠져네 내 눈이 빠져네 한글자막 by 한효정